আমি বেঙ্গালুরুর ভাইয়াইন্তরে কইয়ার, এই ভিডিওটা একটু খেয়াল করি দেখবা, আর পুরা মাতগুলা একটু খেয়াল করি শুনবা। আমার কিনারো দেখতরা এক চাচা উবাত, তান একটা ছেলে বেঙ্গালুর শিবাজীনগর থাকইন। তো আজকে প্রায় 4-5 দিন থাকিয়া তান ছেলের কুনু খবর উবর নাই। তাইন কইতরা তান ছেলে প্রত্যেক দিন তান গেছে কল করে, না অইলে 3-4 বার বাড়িত ফোন করিয়া বাড়ির খবরান্ত লয়। এরপরে আজকে 3-4 দিন থাকিয়া প্রায় তাইন ফোন করইন, কুনু সময় রিং করে, আবার কুনু সময় সুইচ অফ পাওয়া যায়, তো ফোন রিসিভ অয় না। তো এই ছোট ভাইটার একটা ভিডিও আমরা পাইছিলাম, আর কুনু সুরত কথা শুনা যায়, একটু একটু সাউন্ড খুব বেশি করে, যে দুই একটা কথা শুনা গেছে যে আমি খুব বিপদো আছি, খুব কষ্টত আছি। ওরকমর একটা ভিডিও আমরার গেছে আছে, একদম শর্ট ভিডিও একটা। তো আইজ কন্টিনিউ কয়দিন থাকি ভাইটার কুনু খবর না পাওয়ার কারণে ই যে মুরব্বী চাচা আপনারা দেখতরা, তাইন খুব অসহায় অইয়া অনেক জাগাত যাওয়া ছুটাছুটি করছইন, করিয়া দেখছইন কুনু কিছু পাইতরা না, কুনু রাস্তা পাইতরা না, না পাওয়ায় ও মোটামুটি আরো কেউ রাস্তা দেখাইয়া দিছে যে ওখানো আই দিবার লাগিয়া। তো তাইন আজকে আমরার বরাক কণ্ঠ অফিসো আইছইন, আইয়া আমরার লগে তাইন যোগাযোগ করছইন, তান সব কিছু খুলিয়া ভাঙ্গিয়া কইছইন। স্ক্রিনো নিশ্চয় তান ছেলের ফটো আপনারা দেখতে পাইতরা। তো আপনারা ইনো আমরার জানি যে বেঙ্গালুর আমরার এই নর্থ ইস্টর ভাইয়াইন তো প্রচুর ভাইয়াইন আছইন, আর বিশেষ করি আমরার করিমগঞ্জ ডিস্ট্রিক্টর প্রচুর ভাইয়াইন আছইন। তো আপনারার মানে দৃষ্টি আকর্ষণ করিয়ার, আপনারা একটু সাহায্যর হাত বাড়াইতে লাগবো। আর অলরেডি আমরার পাথারকান্দির সমষ্টির বিধায়ক কৃষ্ণেন্দু পাল মহাশয়র লগে আমরার কথা অইছে, উত্তর করিমগঞ্জর বিধায়ক কমলাক্ষদার লগে আমরার কথা অইছে। তাইন তান তানর পক্ষ থাকি কইছইন যতটুকু সাহায্য সহযোগিতা লাগে তাইন করবা। আর আপনারা যারা হিখানো আছইন, স্থানীয় ওখানো আছইন, ডিউটি করতা বা জব করতা শিবাজীনগর বা আশপাশ এলাকাত, ফটো দেখিয়া হয়তো অনেক দিন হয়তো নমাজো বা যে কুনু অবস্থায় কেউরর লগে একটা রিলেশন এই বাচ্চাটার বা এই ছেলেটার থাকতো পারে, ইটা একদম শিওর। তো আপনারার মধ্যে কেউ যদি চিনিয়া থাকইন বা কুনু জানিয়া থাকইন, তে আপনারা একটু তালাশ লাগাইন বা আপনাদের মধ্যে একটু একে অন্যে যোগাযোগ করিয়া মানে কিতা অইলো না অইলো একটু জানইন। আর যদি প্রয়োজন মনো করইন যে আমরাও আপনাইন্তরে হেল্প করতে লাগবো, তাইলে আমরা ইখান থাকি রওনা দিয়া আপনাইন্তর ওখানো আইমু। আমরা আইয়া যতটুকু লাগে আপনাইন্তর ইখানো সহযোগিতা করমু। প্রয়োজনে ইখানোর যত ফর্মালিটি আছে সব আমরা মেনটেন করিয়া আইমু, থানা তুনা সব কিছু জিও করিয়া আইমু। ইখান থাকি যদি আপনারা সাহায্যর হাত বাড়াইন, তে আমরা ইখান থাকি সাহায্যর হাত বাড়াইমু। আপনারা ইখানো সাহায্যর হাত বাড়াইতে লাগবো, কারণ আপনারা এই যে নতুন সাহায্যর হাত বাড়াইতে এলা কিছু নাই, কারণ আপনারা দীর্ঘদিন আপনারা মানে বরাক কণ্ঠরে সহযোগিতা বাড়াইয়া আইতরা। আপনাইন্তর সহযোগিতায় আমরা অনেক ডেড বডি বাড়িত আনছি, বেঙ্গালুরু মারা যাওয়া অনেক ভাইয়াইন্তর দেহ আমরা বাড়িত আনি পৌঁছাইছি, ইটা একমাত্র আপনাইন্তর সহযোগিতায়। তো আমার বিশ্বাস আপনারা ই চাচার বায় চাইয়া আপনারা সাহায্যর হাত বাড়াইবা। দয়া করি আপনারা যেইন যেভাবে পারইন ভিডিওটা শেয়ার করিয়া হোক, যে কুনু অবস্থায় হোক, আর আমার চাচারে হেল্প করার চেষ্টা করইন। আর যদি কুনু ক্লু পাইন, তাইলে আপনারা কন্ট্যাক্ট করবা, কন্ট্যাক্ট নম্বর দেওয়া অইবো, আপনাইনতে নিচে কন্ট্যাক্ট নম্বর পাইবা, কন্ট্যাক্ট নম্বরে আপনারা লগে লগে যোগাযোগ করি আমরারে জানাইবা। এর পরবর্তীতে কিতা করা যায় আমরা নতুন পদক্ষেপ নিমু। আশা করি সবাই ভালো আছো। ভাইয়াইন অকল, আমি বেঙ্গালুরু আছি। আমি বেঙ্গালুরু ডিউটি করিয়ার, বুঝছো নি? মানে আমি অনেক কষ্টের মাঝে আছি, বুঝছো? হ্যালো দর্শক মণ্ডলী, আশা করি সবাই ভালো আছো। ওই দেখো, এখানে আমি ডিউটি করি। আর এখানে একদিন একটা দুর্ঘটনা ঘটছে, বুঝছো? আর এখানে অনেক ঝগড়া হইছে, বুঝছো? তাহলে আমরা এখানে বইয়া ভাত খাচ্ছি। তারা একজন লোকের মানুষ আসলো আমরার লগে এখানে ডিউটি করার লাগি।